안녕하세요, 반가이버입니다. 오늘은 이 앞에 보이는 드릴 장작 비트예요. 이게 가까이서 보시면 이렇게 생겼는데 이것이 장작을 쪼개는 거예요. 드릴로 돌려가지고 여기가 스크류 나사처럼 되어 있어가지고 점점 파고들면서 벌리는 거죠, 나무를. 그런 건데 이게 얼마나 효과적으로 잘 하는지 이 해머 드릴을 이용해서 한번 사용해보고 임팩 렌치에 드릴 척을 끼워서 한번 요걸로도 임팩 렌치로도 한번 사용해 보도록 하겠습니다. 번갈아 가면서 어느 게 더 잘 쪼개지는지 한번 해보도록 하겠습니다. 자, 처음에 이 작은 통나무 조각을 한번 해보도록 하겠습니다. 이게 여기서 딱딱해서 더 이상 파고들지 못하네. 이게 돌아가. 다시 한번 1단으로 놓고, 이게 쉽지 않습니다. 생각처럼 잘 되질 않는데요. 한번 옆으로 놓고 쪼개보도록 하겠습니다. 이게 과연 쪼개질지 옆으로. 와우, 이거는 쪼개지네, 옆으로는. 와우. 이거는 이렇게 쪼개집니다. 이 옆으로는 되는데 위에서 이렇게 내리 뚫는 거는 쉽지가 않네요. 자, 이렇게 쪼개졌고 또 반을 쪼개 보도록 하겠습니다. 얼마나 잘 쪼개지는지. 잘 쪼개지네요. 자, 이렇게 잘 쪼개집니다. 이게 굵어서 한 지름 10cm 정도 되는 굵기의 나무인데, 장작인데 이거를 도끼나 이런 걸로 쪼개기는 쉽지 않을 거예요, 캠핑이나 이런 데 가서. 그런데 드릴로 이렇게 이 방향으로 그냥 쪼개지는데요. 잘 쪼개집니다. 의외인데? 요런 게, 요렇게 옹이, 가지 쪽이 좀, 가지가 아니구나. 요런 나무는 보기에는 잘 안 쪼개질 것 같은데 한번 쪼개 보도록 하겠습니다. 와우. 와우, 생각보다 이렇게 쪼개는 건 잘 쪼개지네요. 완전 장작인데? 이 도끼로 쪼개기는 쉽지 않을 텐데, 이게. 이거 쪼갤 때 보면 밑에다 나무를 받치고 쪼개는 것보다는 흙에다가 쪼개는 게 훨씬 낫네요. 왜냐면 이게 스크류이기 때문에 밑에 나무가 있다면 이걸 뚫고 들어가서 또 밑에 박혀버리기 때문에 나무에 하는 것보다는 그냥 흙에 넣고 이렇게 쪼개는 게 훨씬 쉽네요. 이렇게 장작이 잘 쪼개집니다. 산에 가다가 캠핑을 간다거나 이럴 때 통나무 버려진 거라든가 이런 거 있으면 이렇게 쪼개서 캠핑해도 좋을 듯 하네요. 그런데 아까 전에 말씀드렸듯이 이렇게는 안 된다. 이렇게는
뚫고 들어가는 게 쉽지가 않아요. 그래서 이렇게 안 되고 이렇게 해야 된다. 근데 이런 건 너무 좁잖아요. 이게 해볼까 한번? 이 되려나? 아, 옆으로는 되네. 이게 확실히 위에서는 안 되고 옆으로 하니까 되네요. 그런데 요거는 너무 좁아서 밟을 게 없잖아요. 사람 발로 밟고 하는데 밟으려면 최소한 한 25cm 정도는 되는 게 작업하기 훨씬 편하네. 장작 쪼개기가. 근데 이건 너무 좁아서 한번 쪼개졌으니까 잘 쪼개지겠죠. 그런데 옆에 하면 그렇지. 도끼질 하는 것보다는 생각보다 의외로 잘 되는데요. 자, 이제는 똑같은 조건에 이거는 해머 드릴로 한 것이고, 요 산에 버려진 나무 이런 거 썩은 것들, 썩을 정도는 아닌 것 같아요. 여기는 좀 썩었네. 여기 안에가 비었네요. 이 나무를 한번 임팩 렌치로 한번 쪼개 보도록 하겠습니다. 얼마나 잘 쪼개지는지. 자, 임팩 렌치에 드릴 척 아답터를 끼워서 이렇게 장착을 했습니다. 임팩으로 치면 더 쉬운지 안 쉬운지 한번 해보도록 하겠습니다. 자, 제일 큰 놈부터. 자, 해보니까 쪼개지긴 잘 쪼개져요. 쪼개지긴 잘 쪼개지는데 소리가 너무 커요. 들으시던 바와 같이 소리가 너무 시끄러워서 이걸로 사용하기엔 좀 그러네요. 해머 드릴이 훨씬 사용하기가 편리하네요. 속도도 빠르고. 근데 이거는 부하를 딱 받는 순간 속도가 느리니까 아무래도 장작 쪼개는 데 속도도 좀 느리고, 임팩 렌치에 드릴 척을 끼워서 사용하는 것은 비추 권장하지 않습니다. 너무 시끄러워요. 아, 쉬워. 해머 드릴이 훨씬 잘 되네요. 임팩 렌치에 드릴 척 끼우는 것보다 해머 드릴 중에서도 힘이 어느 정도 되는 거. 지금 이게 80Nm거든요. 힘이. 기어는 1단에 놓고 스크류 모드에 놓고 사용을 해보니까 잘 쪼개집니다. 일단은 드릴에 힘이 있어야 돼요. 드릴에 힘이 없는 걸로는 장작 쪼개는 게 쉽지는 않아요. 자, 보시면 그냥 쉽게 나가네. 쉽게 이렇게. 이렇게 쉽게 나갑니다. 이렇게. 드릴 장작 비트. 자, 가격을 말씀드리면 요 드릴 장작 비트의 가격은 쿠팡에서 14,000원, 배송비 2,800원. 그래서 16,800원을 주고 제가 구입을 했습니다. 요 직경은 42mm 짜리입니다. 42mm. 그리고 요거와 거의 똑같은 제품이 해외에서 발송되면 무료 배송에 11,400원으로 또 쿠팡에서 판매하는 곳이 있으니까 잘 알아보시고 구매하실 분들은 구매하셔도 좋을 듯 합니다. 자, 오늘 영상은 드릴 장작 비트에 대해서 알려드렸습니다.
오늘의 영상은 여기서 마치겠습니다. 이상 반가이였습니다. 감사합니다.